รู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยัน ทุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณัสสะ สัตโธ ปาปักขะโหตุ สุขินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยัน ทุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณัสสะ สัตโธ ปาปักขะโหตุ สุขินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยัน ทุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณัสสะ สัตโธ ปาปักขะโหตุ สุขินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสานะมะตุ จักขุมันตัสสะ สิริมะโต สิกขิสสะปินะมะตุ สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมะตุ นะหาตะกัสสะ ตะปัสสิโน นะมะตุ กะกุสันทัสสะ มาระเสนะปะมัตถิโน โกณาคัมมะนัสสะ นะมะตุ พรหมนัสสะ วุสีมะโต สัพพัสสะ นะมัตถุ วิปปมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตถุ สักยปุตตัสสะ สิริมัตโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เย จาปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสุนา มะหันตา วิตะสาระธา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วิตะสาระธัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโต หัง ภะกินิ หะริยายะ ชาติยะ ชาโต นะ ภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขะตา ภาวิตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะกัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อะภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตตี้มีพระรัตนตรัยคือพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้งอันประเสริฐ อาตมาภาพตุ๊เจ้าวัดหนองตองขออำนวยอวยปอน เอื้อแก่ญาติแก่โยมญิงจายตังหลายตี้ฮับฟัง รายก๋านปกิณกะธรรมะในเจ๊าวันนี้เวลานี้ ขอหื้อญาติโยมทุกคนนั้นจงแคล้วคลาดจากภัยพิบัติอันตรายต่างๆ บ่ว่าโจรภัย อุทกภัย อัคคีภัย วาตภัย โรคาภัย โรคภัยไข้เจ็บตี้เบียดเบียน กับญาติกับโยม บ่ว่าส่วนในก๋ายนอกก๋าย โรคร้ายตังหลายขอหื้อหายไปด้วยมนต์ทิพย์เหล่านี้ และตี้จะเกิดมีมาไปหน้าก็อย่าได้มาก้ำมาก๋าย ขอมีสุขภาพก๋ายใจ๋อันแข็งแรง ขอญาติโยมอยู่ด้วยความสุขก๋ายและสุขใจ๋ มีอายุมั่นขวัญยืนได้ 120 ขวบเข้า เหมือนกั๋นจุคนคน เจริญพร กรมอุตุได้ประกาศบอกตักเตือน ฝนยังมีอยู่เน่อ ฝนมีอยู่ นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง แถวบริเวณวัดหนองตองและใก้เคียงใต้เหนือตกออก มีฝนตกเล็กน้อย แต่หนองตองไม่ตก ลมอยู่ต๋ามปกติ อุณหภูมิตะวานั้นญาติโยม 32 องศา ปัจจุบันบ่าเดี่ยวนี้ 18 องศา ณ ตี้ห้องพักผ่อนนั่งบรรยายธรรมะ ตะวานี้ฉันข้าวเจ๊าแล้วก็อยู่วัด ฉันข้าวตอนก็อยู่วัด ก็มีตุ๊เจ้า มีญาติโยมมานิมนต์กิจต่างๆ ตกค่ำมาก็เดินและสรงน้ำ พักผ่อนจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ แต่วันนี้ฉันเจ๊าแล้วจะไปงานมงคลขึ้นบ้านใหม่ตี้บ้านสวนหลวง แล้วก็จะไปงานสรงน้ำธาตุวัดหนองบัว ตำบลหนองตอง หางดง เจียงใหม่ พี่น้องศรัทธาสาธุชนญาติโยมต้านผู้ฟัง ระยะนี้บุญสรงน้ำธาตุมีนัก ญาติโยมก็ถามว่า พระธาตุมันยังมีนักอย่างอี้ ปะล้ำปะเหลือตุ๊ลุง แล้วงานประเพณีสรงน้ำธาตุมีกู้เดือน โอ้ อะหยังบ่หมดบ่เสี้ยง บ่ต้องไปกึ๊ดมัน บ่ต้องไปกึ๊ดมัน เพราะว่าแต่ละวัดเปิ้นก็มีพระธาตุ ก่อสร้างเจดีย์ขึ้นบรรจุพระธาตุ เพื่อหื้อญาติโยมได้กึ๊ดได้ทำ ได้อู้ได้จ๋าสิ่งตี้เป๋นมังคละเป๋นมงคล วันนี้เฮาไปสรงน้ำธาตุบ่ วันนี้ไปดำหัวธาตุบ่ อย่างเดียวกั๋น เพียงแต่กึ๊ด เพียงแต่อู้ก็เป๋นมงคล แล้วเฮาทำเข้าไป น้อมจิตน้อมใจ๋ นึกเถิงพระพุทธ นึกเถิงพระธรรม นึกเถิงพระสงฆ์ มันก็เป๋นสิริมงคล สิริมงคลนั้นญาติโยม มันบ่มีตี้ไหน มีในก๋ายของแม่ญิงป้อจายของหมู่เฮา บ่าตุ๊เจ้าว่าเน้นว่า ญาติโยมป้อจายโยมแม่ญิง เถิงวันนี้สิริจะบังเกิดอย่างประเสริฐนักหนา มีอยู่แปดข้อแปดประก๋านด้วยกั๋น เตวดาตี้เป๋นสิริ จะมาอยู่มาฮักษา อวยปอนหื้อแก่ญิงจายตังหลายตลอด ถ้าบุคคลไหนบุคคลใดบ่ฮักษาสิริแปดประก๋านนี้ เตพยดาตี้เป๋นกาลกิณี เตวดาบ่ดีจะเข้าสิงอยู่ในจิตในใจ๋หื้อโต้ษแก่คนนั้น เป๋นคนอัปยศอดสู และก็เป๋นคนตี้มีอายุถอย โบร่ำโบราณกล่าวเถิงสิริแปดประก๋าน เปิ้นว่าเมื่อละกาลก่อนนั้น มีเตพยดาสององค์ อยู่ฮักษาโลก องค์นึ่งจื้อว่าเตวพรหม องค์นึ่งจื้อว่าโลกพรหม พรหมตังสองเนี้ย ญาติโยมป้อออกแม่ออก มาปบมาปะเข้ากั๋น เตวพรหมนั้น จึงถามปัญหาปริศนาแปดประก๋านแก่โลกพรหม ข้อนึ่ง ป้อจายคนใดตี้เกิดมาในโลกนี้ จะสมัครสโมสรสังวาสอยู่กับแม่ญิงนั้นอย่างใด จึงจะเป๋นตี้สรรเสริญแห่งเทพยดา ตี้เป๋นสิริจะได้ฮักษา ท่านตังหลาย ข้อสอง ก๋านกิ๋นข้าวป๋าอาหาร จะบ่ายหน้าไปตางใด สมควรตี้จะหื้อเทพยดาฮักษา ข้อสาม สุมาเต๊อะเน่อ จะถ่าย ก็คือจะขี้จะเยี่ยว บ่ายหน้าไปตางใด สมควรตี้หื้อเทพยดาฮักษา ข้อสี่ เวลาจะนอนกับสตรี จะนอนอย่างใดจึงจะสมควรหื้อเทพยดาฮักษา ข้อห้า เวลากลางวันกลางคืนก็ดี เฮาจะนุ่งผ้าอย่างใดเนี่ย จึงจะเป๋นตี้สมควรหื้อเทพยดาฮักษา ข้อหก ตื่นมาเมื่อเจ๊า สิริอยู่ตี้ตั๋วมนุษย์ตี้ไหน ทำอย่างใด จึงจะเป๋นตี้สมควรหื้อเทพยดาฮักษา เวลาเตี้ยงวันสิริอยู่ในตั๋วมนุษย์ตี้ไหน ทำอย่างใดหื้อเทพยดาเข้าฮักษา ข้อแปด เวลาพบค่ำ เมื่อแลงเนี่ยเนาะ สิริอยู่ในตั๋วมนุษย์ตี้ใด ทำอย่างใด เทพยดาจึงจะเข้าอยู่ฮักษา อวยปอนหื้อตลอด สิริแปดประก๋านนี้ มีอยู่สำหรับโลกของหมู่เฮา ต้านตี้เป๋นพรหมอยู่ฮักษาในโลกตึงหมด ต้านก็จะได้แก้ไข โยมตังหลาย ฝ่ายโลกพรหมนั้น เปิ้นก็ได้ทูลถามแก่เทวพรหมว่า ปัญหาปริศนาตี้กล่าวไว้แปดข้อ ก็จะได้ตรึกตรองดูก่อนใน 7 วัน แล้วก็จะได้ไขหื้อฟัง เตวพรหมก็จึงว่ากับพรหมโลกว่า นี่ต้าน ขจายเบยๆ ไปพิจารณาดู ไปถามได้ภายใน 7 วันเนี่ย เมื่อมาเถิง 7 วันแล้ว เฮาจะลงมาฟังกำตอบเน่อ ต้านแก้อัฏฐปัญหาเฮาบ่ได้ เฮาจะตัดหัวของต้าน ไปเสียบประจานไว้ในโลกนี่เน่อ ดู โยมตังหลาย สิริแปดประก๋านยังบ่ตันไขเตื้อ เวลาก็ปอดีละเนาะ อย่าลืม มีพระพุทธ มีพระธรรม มีพระสงฆ์ ดีตี้สุด เป๋นสิริ เป๋นมงคลแก่ตั๋วต๋น เพราะพระพุทธ พระธรรม พระสงฆ์นั้นเป๋นสรณะอันประเสริฐแล้ว ยืนเดินนั่งนอนไปเหนือใต้ตกออก ทิศใดก็ต๋าม จะเยียะจะทำหยังก็ต๋าม มีพุทโธเมนะโถ ธัมโมเมนะโถ สังโฆเมนะโถ แล้วโยมจะประสบแต่ผลสำเร็จ อายุ วรรณะ สุขะ พละ จุ่งบังเกิดแก่ทุกท่านทุกคน เจริญพร ปบกั๋นใหม่โอกาสหน้า